zamuang pho zabila bung somle panina kan lo chuang kai vele ta e ngai thale ngal mok mok mayangu o zabila bung somle panina ziek tu kel fakoma ma fakakhiang te pasal tha ral no kan zabuka fa panei chunani so ahanti le ngat phei chuane lal sai ru mamakti azual khere zabukan sotiang mi ahring chuak lul lawang ti in anui chuak hok hoka tlangwal lo hnai te ti in zabila chu lal sai ru man ako tange nge a zabila po rang taka lal sai ru man alo ko na lama kal ngal vatin lalpa enge idu le ti in o ahan chu fel thaka lal sai ru man chiang taka lo melin tlangwal ipa chu adam lai niang mo ahan ti te te a zabila pon adam that thua lo changin zamuang khon bol ani dan te chu ahan soi ve zung zunga lal sai ru ma nui hak hakin ipa song tong kam ringot pon e am om le si a aeng ti ti a khon bol upa a hanin rin lut ve te chunge mo ni le ahan ti ve nuak nuwa pa chuta thu tak zok hian ipa chu mi han biak don nia tin he wang khro pui tak hi ipa le hei pasal tha aral no ka te fam khuwa ani angin i khuwa ani ti thriala in thla thun na tur pakhat ma om lo ania kei po hi ipa ang chin min en don nia ti in ahan soi dap dapa zabila po anui vevar varmai reilote a lalmuala mi pui pungkho mup mupin ne na loma anri khul hul kara lusun na in atuam lo ve the silo antlang wa le pa ho eng emosat nun na chan anom ve si a lal sai room ero puitling tak mai ron ding chuakin lusai wal rual atlim hian antlim hmur maya lom thu te han soi dap dapin an wanga him dam le malam pan le thei an ni zia te a han soi le nu chuan a so mangin pasal tha ral no ka lu katlang sanga aron ding chuak wa a pasal tha ral no ka hmel lal nu in an mu chiang zet zong amit tui asum se ngang lawani in ngai na em em a lui khat lokil sa to thrin an ni renga lung chiet na in atua mup mup mai po hi adem om san lawe pasal tha ral no kan chakral an nor tom chho zel dan le an che to dan chung chang te top san mai an la tum lo chung chang te han soi dap dapin tu na hian chim chak lama kan pasal tha lai ha ma te ho in na tak mai in an rom nor me boka kham pat kiang nai a zong kan in mukho ma na tol le turin kan ron thok chuak lawa ding chuak le ngai to lo tur le lu sei ram chin ron dai lut le to ngai lo turin kan nor tom to to kam heng zo mun wal pasal tharwal nun na chan ta te po hi an tharau a chol ha damanga pial ra la huai sen no pui chu dom tiran ni nge yang ti a thiem tak maya nun na chan ta te chung chang an soi tak tak mai zong athita atan chu acha kum rum rum hiala athu khar nan zo mun khuwa hi pui bom zui tura tlangwal som nga bor vel an in nu chia tur thu an soi lan le ta ka zong mi puin kut an ron pen nan dur dura lal sai ruma ron ding chuak le in zabila lama akut rom pharwa chung hian zabila chu amel tawa mai an khomi le sa te nge pon hetiang khopa thei na sang kol tu ani an riet lo ral zatam vai enga kanun na nge po min chan him sak tu zamuang tlangwal zamuang khon bol upafapa zabila kha lo chuak te se atita lo lo mai zabila phei khai za wa lu ka puya kai chho tho thoin zo hun lalpa in pasal thani na hlana
pasal thadir an khimtir zet zong aral bo puiten thik na thinlung an puho lo phu ngoi ngoi hian an hrianiang chu pasal tha zabila pasal tha zabila dam reng ro seti in an ron aurol thup thupa zabila ero tlang val dang anga kim kichi ani hok lo anau pan lai zi tak tak ron lang chuakin nuivar var chunga lalsai ruma chip chunga hoivol vualin nuam khop mai alati thap hap zuya chu san chu ha cholna na mangin atu khua vara chol muang man kan ni lo tim lusei val rolte chakral norle turin ral thum thazok nen an chuak zui le tangwa ngua akha to ka zabilan lai ba ta hriat tham lek tura pasal tha ta kiang a hi chuan ron tal tam vak thin lo te o an ti le zok thin chu lai ba tan aner pui na sa thin te e malam pana ke pen mup mup zelim zo hun lu chu tum tu te ne na anin noina a khan an hup kim hle a anin ngai lain nungdama pudru eng emoza anom lo thei lowa chu nungdama pudru ta te chuan achak thei ang bera an wang kholam pando dorin lusei walrol an ron tho chu thu chu an tlang au pui zela chu poi walrol te na ming an hriat chiel em em a chu zabila ming anitlat achan po pasal tha zabilatia au la an cham mup mup thom kha an benga ala chang ve tlat chung num dama tlan chuk ta te chuan poi khuwa an tlo chu thei anga piang tlo chuak zelin in sa seng tur hin tlan pa in an hrit zung zung hi ani ber to a chung poi khuwa te zabila te hoin an hanin pal then ve me u chuan mihring mu tu reng a reng anam to lo lu lo khuwa an hu apiang mai te chu lua le tlak lo tura hal dar mi mi zelin malam an pan mi mi zela kara poi ral tenen hanin tong le zau thrinin har sat na lien tham ero an tok lo nun na chan anom bel lawa poi ral te chu an suat ne mi mi kher mai chutianga poi ram chunga ninga chung jet mayang kol ngat ngat ta ka zong chim chak lama tang ron nor tu pasal tha lai ha nga te honen in to kho mup mupin ral ra ka ro lu le thir hlum te lung noi dang lam tak tak te thri le dar eng emozat nen hlo tling takin lu sei bo ram lam panin lu sei val rual sang chuang fe mai he na nen an han kir hul hul mai som an lo ma sangin ne na ro pui tak ne na kiran ni boka an pal tang khuwa piang mai ten du sak na ro pui tak mai lo lan tir selin tlang val tuai tir te mai pasal thadir khim wa mai si zabila ming than na azol zela a chan po pasal tharwal zenga asan ber mai pe lama akum anau falu tuk te chuan mi mit ala zual lo the lawani poi pasal tha chon khau tak tak te tlom tu alo ni zel bok nen ama cher chuak tu pasal tha ral no kan nu amati in a hoi sang thin te song ani e zo nuam khu a in ngat hong le to in ne na ruai ro pui an kil muk mupa zabila le lai ba ta po an to dun vet vet te e an ral lak thil hlu te in lung rual taka ain ang tlang thei tur ang bera in sem tlang in roi ro pui an kin sawa ma ni kholam panin anin herliam tlang ta ni chuak le ni tla voitam thirliam ho ta le ral rama thi le ruam khata dam le tlang khata ti a thian chan thi ngam lupu a ral no ka kha chen hriam choi sa an ni poka an hanin thren dar tur chu an lo in ngai na man hle aniang pasal tha te me po anin mer het hlom ngang mai zabila kuta pasal tha ral no kan
พัสดุชาสังจมสิไลอเมเบลชะตาจุมีเนนเชียร์จวนสิไลฟุงงาลาไมยันฮอนปุยทีร์ลูมเนนโกลนามเองมุซัดเฟย์เลจมปุยเนนบุงบอร์จักไมยินมาในคอลัมเชวอันปันตังวะงัวอันคอลัมเตะไมยาอันหันเป็นเลตากาจวนซาบิลันพัสดุชาทีร์อเกะทะเลมีตัวหลังวัลปางไออมินอาอมเล่มักโตตูน่าซงอันขรำจินได้ลุดตัวอินอันเชียนรัลดัวอันเป็นชัวปุยซิงะนุนนาจานสมไลไม่อันอมเล่ฟังชวนอันหลงเอร่าฟังกิมไทยบีกมิวโลชูนีเอมิลูขายหอนไงน่าอมเฮกเลวอันฟังขรำปันตังปาร์ปารินอันทังโบไรเวตบกเนนอันลุงเตปอเลงเวดอรุ่ยเฮนันเสียจันเรียชุมหุนบอร์เวลันิตองากดชัวเงยไม่ปัสสาวะกับพงันบอหลาอาชัมตะวังวังเอจูบอและชัมทอมเจ็ดจวนจะม่วงขดชงอฟันเฮินหลังวัลปะขัดลำกลินอัตลันลุ่นหัลวังวังบอกาแล้วทุ่มหัวขดชงอันหันได้ลุดมุบมุบไม่ส่งอันมานี่มวกตูจะโถมละชาอันนี่เฮาละอันหลิมอาสางบกเนนลลมัวละอมคอมลุยลุยินนุนนจันตาชุงเตเลอันลมนูเตโรนุงดมากีเลเดตานหันมาชนอาวันรวมเราตักเอมลลินอาโสมังอาปัสสาวะกับหงอโปมีปุยมาดิ้งชัวกินอันรัลโบดานจันจินไงนมเอมเอ็มไม่ชัวสอยจันตาอสอยตู้อินอสอยเทียมปกามีปุ๋ยลำไรอินไงโนมันตีอินเจ้าหุ่นลุเชเล็กเล็กโตอันชันชัวดานะอันปกายเพย์ชัวเออันเบงอันโตลูกชัวลินมาอันจินเลมรีปออาริงอันที่เล็กเล็กไม่จุดตาเจ้าหุ่นลลปายินจับบิลาพัสสัลชาดีนารูปุ๋ยตักอเปกดานอันสอยกายตาชัวเอมีปุยบาร์ไข่ตู่อาทิ้งเชียงเตะจงนี้เอ๊ะจะบิลเชตดานภาษาชาคาพงันเจ็บในมักลวะอาศัยตั้งตากะจงมีปุยนโลมินโออันชัวดุรดุระอุปสรรคบุกโปอาข้อหอยนัวมินเจ้าหุ่นลลนูปาอมิท่าอันรนลังฟงฟงอาเจ้าหุ่นลลนูโดดอาศิลตำชินเสียเตอามิท่าอารมณ์ลังกายินลมเลยเหล่าเฮียนอนุยอังสุกสุกาจุดตาสมวงลลปาจุรันดิ้งชวกเลยอินปัสสาวะฉันอีนารูปุยตักไม่เจ้าหุ่นลลปาอีน่ะเอาหลันโตจะบิลาปัสสาวะฉันอีน่ะอันรนหลานนนเฟลเจ็ดจงมีปุยนโลมินอันเลวชนชะดูดูเคิร์ไม่ลิมตักไม่ะจินซุงซุงอินชักรานอร์ตลมตุ้มตูเตถมทั้งวาจวนลุเซตลางตินอฟันชวกตามติไม่ตูเฮียนขอตินตีตีอัติงเมกเซลาจะบิลเล่ลายบาตโปอันรำมุดปุยเตนอันเทวเนวเลวเซียอันเฟจียงบกะอัตูนมาอาอันเอ็นตาเนนจวนอัดังตะได้บกเนนขอชูงาโปอันหลังสารเลวเทยตะเลวขวลาละจะบิลมิงจูอทังนสูจวลเด็กเดวะที่เวทีเราเฮียละเราชัวตกละโบโลชักรัลอันนรจังอินนิตมอเลียมตาจะบิลเล่ไลบาตาอันินกบตมจวลินไลบาตันดูเราเตมาเซกิจวนกันไอทีอินอันสิไลประคัดไลบาตาจะบิลันอเปมักไม่โบกาอินลำอาอินรำลำอันเลียมตันโซกินซาละอันละเทยดูนินอันกุดอากาศตวงเพี้ยนเงินิดอนนี่อันลลปาปนกษัตริย์โซงเปียงไม่เฮกลำโซดอนิมนี่กับประสาทเตเชียนดูนเฮียนเองซาปนิเซกับมาอันชกเนสโซดอนเอไม่ตีอินอาเอาปุยจันเดียร์ตัวภาษาชากับหงเล่จะตินโนกเตมิปนตูน่าจงทัชังโดลตูกันในเวตาเอตีอินทำวงตะกินอันนุปุยตะเกียงอันมุเวเทตาชักรัลอันเลวเลียนเล่ไม่ยังเอ็มตีเอโร
อันเบ่งคนรู้เด็กอะไรทุ่งม่วงจานมูชิงไทยตัวอินตูน่าส่งจะบิลับมิงทันนายอินอฟันชัวลุเซมีเองมูใจอินจะม่วงขัวอันรุนเบลตันตั้งเอเยจู่ส่งอันลัลเล่คนบอลเดนรวมตีอวัดลิงสีเอ็มอุปจะบุกโปจะอากายพาเลตสดสดเออันนี้ละชวนเอคายเกนี้ฟะปาเวตส่งเองตักตักอันนี้เลยลงเอมีดังเดซาระทั้งชัดอันหลอกเวไม่ไม่ยันนี่อารมณ์ที่เทนเสียละจู่ละจู่ไปอินง่ายลงตักเล่คนบอลนี่อมเร่งมวยยันนี่ตีอะคอมีปุ่ยเตฟักนาอ้ออันดนผ่านนะอันนี้เซลส่งอันนี้เออันเชียนดูนะอินล้มหักจะตินนุลล้ำอันละไงตัวหกโลอันปฏิเตไม่จวนอันลิมตกเวเอ็มอันบุเลบาลเตละอันเมลอัชฮัตอินทีร์อันวมเลตัวจะบิลฟาร์นุในชุนทั้งเวลิจูอันฟิมเจนีตินเชียนอันนี้เปล่าอินเนอมล้มนูตูบกมุโซโลอินนี่ค่ะกาฟาเตอินละออยดูดูรังตีเนียที่หลักหลักชื่นินอันลิมนาตกเอโรอันมูเวไม่เซลสงันนี่จุดียงอาลิมตักมายาหุ่นอันมันไลจวนจะบิลักห้อยเหลาลุตุกเหลาทอมดมดสีจูวานด้วยทักตักอินรูลตุฮาอินอจุกตะทับไม่อกุดปดเล็ดจกมาเซอปอยตูรังอปอยมันโตทัดมันหมกตะกาทานลำปนาทานหาลถ้วยถ้วยอินลายบาตจวนอดีรจวนอกิวบุลเจตาโจนขัดมักบกินรูลจุกนลายจูอาศัยกักลกาอฟอบจุยตะโกกโกกาอนาโลรูลตุฮาจุกฟางไม่ไม่อินกะทินางโมหูอิทโหจมเลตวงอุติอินจะบิลเบรินเจตลักอันตุมเลงตาลายบาตจวนไม่ไม่อะตีอาปดนกนกินคอลัมอันปันปุยตะสกสกาทั้งเวลละลาวินอคูติติบกซีลัมนายันในกุมอันลกโซกาจะบิลละรูลจุกโฮจีอาลูนิเคิร์บกเนนขัวอันินปัลเทนเมกจวนอคุจูอาฟงมาร์เดปุงตัวอาฟาร์นุมัวนาติโอมินอาอมมิลาวนางาอาตักสเปนตินไม่จูอันอาเวลเวกตัวอาตัวเดออุดอุดเฮียนเสียเฮลโตอินชูงะลุดฮัลรกรกินนูเบลละมังอังอินอาลาวพีลิฮัลเอ็มไม่บกซีเนนไลบาตเอร์บอลปุอินลำปนาทานฮัลนัลินมันโมเอ็มไม่เฮียนบอลปูเนนอันรอนทานกีร์ดอระบอลปูเลไลบาตเจเวลลัลอินละมัตรงินอันเลวหมุดเชียงบกเนนผู้สบุกเตะเข้าปอมันโมเอ็มเฮียนอินลำปนินลัลเล่คนบอลดังเตเนนอันรอนทานดอร์ลงมาไม่เชื่อขจูปอนละมาอดีอินบอลปูจวนเจ็ดอัลตาฟัตาอาดัมโดยชามีเตหันมังซุงอินรูลจุกอาฮอลเล่อันอีฮีไลบาทอิติชาเล่ไม่นังฟางินเฮอันนุนกันฉันเฮโดเนอตักซาเอโรรูลตูร์เฮียนอาฟันเนมันเดวาอาจาวเวคบังตีอินดัมโดยตุลารูลจุกนลายเดใจกักินทิเซนดุกเกกุยอาลวนชัวเฟลตากาซงจะบิลเมลโปมุอาหาดัมตะเดเวลัลเลอุปาเตโปไงชาตักอามาดีอินลำปันเลโตอินไลบาตเอโรอินลำปันไซเร่เรงเรลโลจุกโฮเวตโรเองเอมาตินางตีผู้จะบุกเตนูปาอินอันเตียนนาเตลาจูเชลาวังมักเฮนอมเซลาจะบิลมุฮิลกียงาอัทุรันเริงาอักลสันดุฮาวโลจันคัวไม่ยัดหุ่นเซลินจันละมาซงนาอัจวัลติซงในเซวินไลบาตาอบวยผัดเตโกลอารมณ์เองะนี่อลันตากาซงเอคายเทียนากตุยอวะฮาลเวตีนจะบิลามิดเมงอารมณ์เฟียตาเอไลบาตาลอมลุตกเอโรอภิรังอินฮ
หาเรียงอาชีพลบอลพูละชวนรูตูร์ขันอาฟันนาเดวาที่ฉันอาเล่าตำเนียนนี่นี่ทุ่มเวลจูอินเล่อาเวลบักเป็นเล่าชามรู้เสียอาทิมักไม่เสียจะบิลาอารันฮาร์ชัตตากวิวาซงไล่บาตาโปอินลำปันเวตุอินอาเจ้าเวเดวเงตุยตะเคียนอามุฮิลจุยบอร์บอร่าน้าวรวลจะชุมหุนเวลันยังอ่ะอินนมโมติโทมาเมงโกกินรังตะเคียนอาทาวชัวก้าเรียกไงแล้วขวัญวัลปทุมงดไม่รอนเป็นลุดเมตจูเล่าชนถ้วยถ้วยอินกันูฮีอาอมเลวันอีเมเล่คอยลำมีเงอินนิเจเล่อินรนลูนอินจูอดิกเงยอาหันติดับนตปาจุงขวัญวัลเตจวนเกนีฮีอินูเตคอลุยลำริงตุยขัวมีเลสัตกันนี่เอทุกขุกวัวเลาไม่ยังโอ inu chang tu chi ipu ipu puya sapui laka avan duai hlo maya chumi laka chuan zual ko kan ron kala ni pere aruang phejong aliem to nge yang anti ta chak chara reilote a lai ba ta nu po ron thlengin athu riat chuan a thong deuh nen insung tak hian atap zui hlop hlopa lai ba ta chuan eng po ni se จุดเดียอินขัวอาราลมวนเหล่าไลนี้อ่ะจันรีมวนโปอินตุมตักสีเหล่าชวนกันอินเสียมังอ่ะกันอูโจขาเล่าชุมตะเจริงตุยลำจูกับปนังเอตีอินไออินเสียมตะจุงจุงอ่ะอาปะปุยเบอร์อาอมเหล่าชวนอาฟาเตตุงเอเอ็นกอลตังนูเบอร์อมตอบกสีเหล่าเนนกันอูการันช่วยหงไม่เทียนี้อ่ะตีอินโจอันบาร์ปากปากะอาบะไอบานเตอันฟุนสกสกะสเรบเนนสิไลเนนไอนักสกซุยตะทัวยะจะบิลเตอินปัลตังลาวซองะอันขวัลเตจูกัลปุยนัลนัลินจะบิลเดินหุนอาเชจียงะอันเชิดโตทูอาเชียนิจวนดันตุ้มเองอังมาเสอาซุยลุยเงยเงยโดนติอาเบงลูกะอาเฟียเจียนเอ๋อฟังโซก้าเฮลตาได้ปวนนิตรเองอ่ะจะบิลเบงอัดเห็นหัวน่ะเอ็งตินตักเหล่างายังมุเล่คดีส่งขาบุ้งสอมเล่ปนีนะกันไงคลาเขาเทจืออารมณ์นิเวเลตาเอ๋